హాయ్ అండి, నమస్తే. హన్ని వంటిల్లుకు స్వాగతం. ఈరోజు మనం చేసుకోబోయే రెసిపీ వీట్ సేమియాలతోటి పిట్టు. ఈ సేమియాలు కేవలం రంజాన్ టైంలోనే దొరుకుతాయండి. మరి ఈ సేమియాలతోటి పిట్టును ఎలా తయారు చేసుకోవాలో చూసేద్దామా. షుగరు, నేను బ్రౌన్ షుగర్ వాడానండి. ఎండు కొబ్బరి, జీడిపప్పు, బాదం, కిస్మిస్, ఖర్జూరాలు, ఎండి ఖర్జూరాలు వేయాలండి, గసగసాలు, ఫ్రైకి సరిపడా నెయ్యి. ఇప్పుడు మనం స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టి సేమియాలు వేసేద్దాం. సేమియాని ఇలా నలిపి సరిపడినంత నెయ్యి వేసి బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసేసుకుందాం. స్టవ్ ఆఫ్ చేసి సేమియాని వేరే బౌల్లోకి తీసుకొని ఇప్పుడు మనం అదే ప్యాన్లో తురిమి పెట్టుకున్న ఎండు కొబ్బరి వేసి బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసి ఇలా పక్కకి తీసేద్దాం. ఇప్పుడు మరికొద్దిగా నెయ్యి వేసుకొని బాదం, జీడిపప్పు, ఖర్జూరాలు, గసగసాలు వేసి ఫ్రై చేసుకున్న తర్వాత కిస్మిస్లు వేసుకొని అలా కలిపేసుకుందాము. ఇవన్నీ వేగిన తర్వాత కొన్ని యాలకులు కూడా వేసి వీటిని పక్కన పెట్టేసుకుందాము. ఇవన్నీ చక్కగా ఫ్రై అయిపోయినాయి. నెక్స్ట్ మనం ఇప్పుడు బౌల్లో వాటర్ పెట్టి వీటిని మరగనిచ్చేద్దాం బాగా. ఇవి మరిగిపోయినాయండి. వీటిలో ఇప్పుడు మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న సేమియాలు వేసి ఉడికించేద్దాము. స్టవ్ ఆఫ్ చేసుకొని ఇప్పుడు ఈ సేమియాని మనం ఒక స్ట్రైనర్లో వేసి వీటి మీద కాసిన్ని చల్ల నీళ్ళు వేసేద్దాం. వాటర్ మొత్తం ఫిల్టర్ అయ్యాక సేమియాని మనం ప్లేట్లోకి వేసేద్దాము. ఈ సేమియా ఆరే వరకు అలా వదిలేద్దామండి. ఇలా వెడల్పు ప్లేట్ తీసుకోండి. ఆరిపోయిందండి సేమియా, ఇప్పుడు పొడి పొడిగా వచ్చింది. ఇప్పుడు ఈ సేమియాలో మనం షుగర్ వేసేద్దామండి. నేను బ్రౌన్ షుగర్ వాడాను, ఇది 100 grams అండి. సేమియా ఆరిన తర్వాత షుగర్ వేయాలి, లేదంటే సేమియా వాటర్ అయిపోద్ది. షుగర్ వేసిన తర్వాత ఫ్రై చేసి పెట్టుకున్న ఎండు కొబ్బరి పై పైన అలా సర్దేద్దాము. నెక్స్ట్ ఇప్పుడు మనం ఫ్రై చేసి పెట్టుకున్న డ్రై ఫ్రూట్స్ మొత్తం, కిస్మిస్, ఆలుక, బాదం, జీడిపప్పు, గసగసాలు, ఖర్జూరాలు మొత్తం వేసి ఇలా
సర్దేద్దాము. ఇంతేనండి వీట్ సేమియాతో పిట్టు. ఇది రంజాన్ స్పెషల్ అండి. ఈ సేమియా చాలా చాలా బాగుంటుందండి. మరి దీన్ని టేస్ట్ చేసి ఎలా ఉందో నేను మీకు చెప్తాను. చాలా బాగుందండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఫస్ట్ టైం నా వీడియో కనుక చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.